สวัสดีค่ะ มาเด้อพี่น้อง มาเบิ่งป้าเดือนรีวิวเหรียญให้เบิ่ง พ.ศ. 2533 เหรียญน่าสะสม ผู้ใดมีก็เก็บสะสมไว้เด้อพี่น้อง จักหน่อยก็สิบ่มี ของป้าเดือนก็ได้หลายเหรียญอยู่ นี่ป้าเดือนใส่ถุงไว้ เหรียญ พ.ศ. 2533 พี่น้อง ได้มาหลายเติบอยู่ อันนี้ก็ พ.ศ. 2533 นี่พี่น้อง พ.ศ. 2533 พ.ศ. 2533 เด้อพี่น้อง นี่ก็ พ.ศ. 2533 พระเศียรเล็ก นี่ก็ พ.ศ. 2533 พี่น้อง เหรียญน่าสะสม ต่อไปสิมีราคาไปข้างหน้า ผู้ใดมีก็เก็บไว้เด้อพี่น้อง 33 ของป้าเดือนหลายเหรียญอยู่พี่น้อง เดือนได้มาหลายเหรียญ ช่วงนี้ยังหาได้ในระบบอยู่เด้พี่น้อง นี่ก็ป้าเดือนได้มาจากอันเงินนั่นเขาทอนมาให้เด้นี่ พ.ศ. 2533 ป้าเดือนได้มาหลายเหรียญอยู่ เพราะว่าอันยังมีในระบบอยู่พี่น้อง ยังมีในระบบอยู่ พอหาได้อยู่ ตอนนี้เหรียญอันใดก็พอหาได้เติบอยู่ดอก ตามที่ป้าเดือนไปหามา ก็ได้มาอยู่พี่น้อง ได้มาหลายเหรียญอยู่ ของป้าเดือนก็ได้มาหลายเหรียญ ปี พ.ศ. 2533 ป้าเดือนได้มาได้หลายเหรียญอยู่ อยู่ในถุงนี่ก็แม่น พ.ศ. 2533 เด้อพี่น้อง 33 ช่วงนี้ยังพอหาได้อยู่ดอกพี่น้อง อีกจักหน่อยก็หาบ่ได้แล้ว ช่วงนี้หาได้อยู่ดอก 2533 2532 ก็พอหาได้อยู่ 32 33 นี่พอหาได้อยู่ ตามที่ป้าเดือนผ่านๆ มาเนาะ หาได้อยู่ดอกพี่น้อง ยังบ่ทันได้นั่นปานใด อันนี้ก็ พ.ศ. 2552 อันนี้ 552 จั่งซี้ก็พอหาได้อยู่เด้พี่น้อง นี่พระเศียรใหญ่ นี่ พ.ศ. 2552 แบบบาง นี่แบบบางพี่น้อง แบบบางพอหาได้อยู่ 52 53 ประมาณนี้หาได้อยู่ บ่ถึงกับว่าหาอันบ่ได้ดอก ช่วงนี้หาได้อยู่พี่น้อง โดนๆ จั่งค่อยเจอเทื่อหนึ่งจั่งซี้ อีกจักหน่อยก็สิหาบ่ได้ จักหน่อยหาบ่ได้แท้ๆ แต่ว่าช่วงนี้พอหาได้อยู่ หามาได้ หามาไว้เก็บไว้เด้อพี่น้อง นี่เหรียญบาทจั่งซี้ก็พอหาได้อยู่ ป้าเดือนก็ได้มาหลายเหรียญอยู่ เหรียญแบบนี้ พ.ศ. หยังน้อนี่เนาะ นี่ พ.ศ. 2540 พี่น้อง พ.ศ. 2540 เหรียญบาท เหรียญ 1 บาท พอหาเล็ดลอดสายตาอยู่ เวลาเฮานั่น เฮาก็เบิ่งเอาพี่น้อง เวลาเฮาสิใช้สิจ่ายก็เบิ่งเอา พอหาได้อยู่ดอกช่วงนี้ ป้าเดือนยังหาได้อยู่เลยนี่ ป้าเดือนไปเอาของเขาเจ้ามา เวลาเขาเจ้าเปิดตู้น้ำ ป้าเดือนก็ไปเอามานำเพิ่น พอหาได้อยู่ดอกพี่น้อง ก็ได้หลายเหรียญอยู่ ป้าเดือนก็สิจบคลิปไว้ส่ำนี้ก่อนเด้อพี่น้อง เอาไว้ติดตามคลิปหน้า คลิปนี้ก็บ่มีหยังหลายดอก ก็รีวิวให้เบิ่ง อันใดบ่ดีบ่งามก็ขอโทษขออภัยหลายๆ เด้อพี่น้อง อันนี้รีวิวเหรียญ พ.ศ. 2533 ให้พี่น้องเฮาเบิ่งนำ ของป้าเดือนได้มาหลายเหรียญอยู่พี่น้อง ก็ขอบคุณทุกไลค์ทุกเลิฟทุกกำลังแรงใจเด้อพี่น้อง กดไลค์กดแชร์กดติดตามให้ก็ขอบคุณหลายๆ มีแต่ความสุขความเจริญ ทุกข์อย่าพานมารอย่าต้อง เจอแต่สิ่งดีๆ เข้ามาในชีวิต คิดสิ่งใดก็ให้ได้สมความมุ่งมาดปรารถนา โชคดีมีชัยตลอดไป สุขภาพแข็งแรงทุกคนทั้งครอบครัวเด้อพี่น้อง ขอบคุณหลายๆ ที่กดไลค์กดแชร์กดติดตามป้าเดือนก็ได้ ไว้ติดตามคลิปหน้าว่าป้าเดือนสิเอาหยังมารีวิวให้เบิ่งเด้อพี่น้อง อันใดบ่ดีบ่งามก็ขอโทษขออภัย กราบงามๆ ในอ้อม พี่น้อง สวัสดีค่ะ